দর্শক, আসসালামু আলাইকুম। সোনার সিলেট ইউটিউব চ্যানেল থেকে আমি ইমরান আপনাদেরকে জানাই স্বাগত। তো আজকে আমি চলে আসছি সিলেটের লালাবাজারে। এখানে অনেক গরু উঠছে, সব ধরনের গরু আমি আপনাদেরকে দেখানোর চেষ্টা করবো এবং দাম দর জানানোর চেষ্টা করবো। তো চলুন, ভিডিওটি শুরু করা যাক। কিনছইন বা? আপনে কিনছইন নি? কত টেকা দি কিনছইন? 17,200। দর্শক, আপনারা দেখতা পাররা লালাবাজার একটা গরু বিক্রি অইছে 17,200 টেকা। 17,200, মোটামুটি সুন্দর আছে। 17,200 টেকা বিক্রি অইছে। আমি আপনারারে দেখানোর চেষ্টা করি। ওই দেখউক্কা সাদা একটা গরু, ওই দেখউক্কা সাদা একটা ষাঁড় গরু, খামার উপযোগী সাদা একটা ষাঁড় গরু, আপনারা দেখতা পাররা। বড় ভাই, সাদা গরুর দাম কত চাইরায়? 40। দর্শক, আপনারা দেখতা পাররা দাম চাইরা 40। আর ওই দেখউক্কা, এখানো সব দেশি গরু উঠছে, লালাবাজারো সব দেশি গরু উঠছে। ওই দেখউক্কা, আপনারা দেখতা পাররা। আমি আরো দুই একটা গরুর দাম দর জানার চেষ্টা করমু। ওই দেখউক্কা একটা গাই, ইটা মোটা তাজা কইরা বিক্রি করলে খুব ফায়দা অইবো। চাচা, দাম কত চাইরা বা গাইর, লাল গাই? 55, 55,000 টেকা দাম চাইরা চাচায়। আরো আমি গরু দেখার চেষ্টা কররাম। ওই দেখউক্কা, কালা গরু আছে, লাল গরু আছে। দর্শক, আপনার কত গেল বা, কত গেল? 43,500। দর্শক, আপনারা দেখতা পাররা খুব বড় একটা গরু, খুব সুন্দর একটা গরু বিক্রি অই গেছে এই মুহূর্তে 43,500। ওই দেখউক্কা, আসিল করর। দে লারা চিনি ছাড়া। লারা দেও চিনি ছাড়া, ওই দেখো। আমরা এক কথা, আমরা 45 বেচিছি না। এক কথার মানুষ। ওই দেখো, 43,500। সিন্ধি একটা গরু, খুব সুন্দর একটা গরু, সিন্ধি আমার কাছে লাগের। ইটা পালার লাগি খুব বড় অইবো, ভালা অইবো। সিন্ধি একটা গরু, গরুরা গরু লাগের আমার গেছে। ভাই সাব, নিবা গরু? গরুর দাম কত চাইরে বা? 75। দর্শক, আপনারা দেখতা পাররা অনেক বড় একটা গরু, সিন্ধি গরু, ওই দেখউক্কা। নাভি দেখউক্কা, আর গলার জুর দেখউক্কা। ইটা লালাবাজার উঠছে, লালাবাজার সবসময় একটা আকর্ষণীয় গরু উঠে সবসময়। আপনারা দেখতা পাররা লালাবাজার উঠছে। 75,000 টেকা দাম চাইরা বড় ভাইয়ে। আপনারা যদি আইন কম বেশ ইটা কিনতা পারবা। লাল গরু, কালা গরু, এগুলা সব খামার উপযোগী। আপনারা যদি নিয়া পালইন, লালন পালন করইন, তে ইনশাল্লাহ লাভবান অইতা পারবা। কালা গরু। ভাই, কালা ডেকার দাম কত চাইরা বা? 65,000 টেকা দাম চাইরা। কত পর্যন্ত উঠছে বা? 50 পর্যন্ত উঠছে। 50,000 পর্যন্ত দাম উঠছে। তাও দেখতা পাররা, গরু দেখতা পাররা। দর্শক, এখানো সব দেশি গরু উঠে, খুব বেশি দেশি গরু উঠে, দেশাল গরু উঠে। খুব ভালা গরু নি বা, তুমারে তো চিনছি রে বা। দর্শক, আপনারা দেখতা পাররা খামার উপযোগী একটা বড় ভালা গরু। আর বড় ভাই খুব মায়ার মানুষ আমার, এর লাগি আর গরুটা দেখাইরাম। ওই দেখউক্কা গরু। কত চাইরায় দাম? কত পর্যন্ত উঠছে দাম? 45 গেছে, ও বেচরায় না? আচ্ছা, আচ্ছা। আরো পাইতায়? থুড়া পাইতায়? আচ্ছা, আচ্ছা, আচ্ছা। দর্শক, আরো গরু দেখতা পাররা, দেখেন লাল একটা গরু দেখতা পাররা আপনারা। শাহিওয়াল ষাঁড় বাচ্চা, শাহিওয়াল ষাঁড় বাচ্চা লগে গাই উঠছে বাজারো। খুব বড় একটা গরু, খুব বড় একটা গরু উঠছে গাই। অনেক বড় একটা শাহিওয়াল গাই এবং শাহিওয়াল বাচ্চা উঠছে, ওই দেখউক্কা। গাই বাছুর আমি আপনারারে দেখানোর চেষ্টা কররাম। বাচ্চাটা দেখাই আপনারারে, ওই দেখউক্কা। লালাবাজারর শ্রেষ্ঠ আকর্ষণ, লালাবাজারর শ্রেষ্ঠ আকর্ষণ গাই বাছুর। এরা এগুন মালিক আপনার নি ভাই? আপনার নি? গাই বাছুরর দাম কত? দাম কত? 90,000 টেকা। দর্শক দেখতা পাররা, গাই বাছুরর দাম 90,000। ওই দেখউক্কা বিশাল আরোটা। এগু মনে হয় ব্রাহ্মা লাগের। ওই দেখউক্কা খুব সুন্দর গাই বাছুর। এগুর দাম কত চাইরে বা? 1 লাখ। 1 লাখ দাম চাইরা। ওই দেখউক্কা একটা গাই হামাইছে বাজারর ভিতরে। তো আপনারারে দেখাইবার চেষ্টা কররাম, ও আরো গরু উঠছে, ওই দেখউক্কা শাহিওয়াল গরু উঠছে, সিন্ধি গরু উঠছে। লালাবাজারো প্রচুর গরু উঠছে, প্রচুর গরু, প্রচুর মানুষ। ওই দেখউক্কা গরু উঠছে, প্রচুর গরু, প্রচুর মানুষ লালাবাজার। আপনারা দেখতা পাররা, আর দেখানোর চেষ্টা কররাম। অনেক গরু উঠছে এখানো। বেশিরভাগ আমরার গৃহস্থর গরু উঠে, পাইকারি দিয়ে গৃহস্থর গরু খুব বেশি উঠে। পাইকারি গরু নাই, পাইকারি গরু একবার কম। বড় একটা গাই বাছুর, গাই বাছুরও উঠছে, ওই দেখো আরো গাই বাছুর উঠছে। গাই বাছুরর সমাহার। আরো গাই বাছুর। ওই তো চাচায় দেখাইরা গাই বাছুর, চাচায় দেখাইরা গাই বাছুর। যার নাম হইল সংগ্রাম নি, সংগ্রাম? সংগ্রাম। সংগ্রাম, ও কইছো চাচা ঠিক। গাই বাছুরর দাম কত বা? গাই বাছুরর দাম 60,000। 60,000। আর বিক্রি কত? বিক্রি 55,000। 55,000। আর কম কত? না, আর কম নাই। আর কম নাই? না। দর্শক, আপনারা দেখতা পাররা ডেকা বাচ্চা লগে, দাম চাইছইন 60, বিক্রি 55। লালা বাজার। রোহিঙ্গা বাজার। ওই দেখিলাউক্কা আরো ষাঁড় গরু উঠছে আপনারা লালা বাজারর। অসংখ্য অসংখ্য গরু উঠছে, অসংখ্য অসংখ্য গাই গরু উঠছে, ডেকা গরু উঠছে, বড় বড় গরু উঠছে, আড্ডি গাভী গরু উঠছে। ওই তো একটা গরু, খুব বড় একটা গরু, ডাবল বডির গরু, ডাবল বডির গরু। দেখউক্কা আপনারা, খুব বড় একটা গরু উঠছে। আপনার নি ভাই গাই? গাই আপনার নি? খুব বড় একটা গাই, ইটা মোটা তাজা করলে অনেক বড় অইবো। 5 মন, 5 থাকি 7 মন মাংস ধরা যাইবো এই গাইর মাঝে। ভাই, ঠিক কইছি না নি? 5-7 মন গরু মাংস ধরা যাইবো। 8 মন, 8 মন ধরা যাইবো ইটাত। দাম কত চাইরা ভাই? 85। কত পর্যন্ত দাম অইছে? 60 পর্যন্ত দাম অইছে। দর্শক দেখতা পাররা, ডাবল বডির একটা গরু 60 পর্যন্ত দাম অইছে, 85,000 টেকা দাম চাইরা। ওই দেখিলাউক্কা এক জোড়া গরু বিচারার। ও আর এক জোড়া গরু আছে, খুব সুন্দর, খুব ভালা লাগছে আমার। ভাই সাহেব, ইটার দাম কত চাইরা এই জোড়া? 90। কত পর্যন্ত দাম উঠছে? 75 পর্যন্ত উঠছে, 80 অইলে দিলাইবা। আচ্ছা, আচ্ছা। বড় ভাই 80,000 অইলে দিলাইবা, খুব সুন্দর দুইটা গরু উঠছে। ওই দেখউক্কা, পাওগুলাও খুব মোটা মোটা, লেজও ঠিক আছে। আর ওই দেখউক্কা আরো দুইটা। দর্শক, আপনারা দেখতা পাররা, ও ডেকাটা বিক্রি অইছে 36,000। লালা বাজার গরু বিক্রি অইছে 36,000। হাসিল কত দিছো বা? 500। 36,000-এ গরু বিক্রি অইছে, হাসিল মাত্র 500। লালা বাজার আইলে হাসিল 500। আপনারা আমি লালা বাজারর সিটর হাসিলর কথা কিছু জানাইতাম চাইরাম। ভাই, একটু হাসিলর সম্পর্কে কউক্কা। সিটর হাসিল আমরা লালা বাজার হাসিল কর্তৃপক্ষ, আমরা সিটর হাসিল বাবদ 50-র নিচে যে গরুগুলো ক্রয় করা অইবো, এই ক্ষেত্রে আমরা 500 টেকা করি নির্ধারণ করিয়া রাখছি হকলর সুবিধার্থে। আর ইবায় 50-র উপরে যত টেকা দিয়াও গরু কিনইন না কেনে, ইনের ক্ষেত্রে 1000 টেকা করি আমরা নির্ধারণ করিয়া রাখছি। কারণ ক্রেতা বিক্রেতা যারে উভয় সুবিধা পায়, এর লাগি আমরা এই সুযোগ সুবিধা দিয়া রাখছি। যদি গরু কিনা অয়, তে বাইরে তো কুনু প্রবলেম অইতো না যে টাকা গরু আটকাইতো না বা এই সেইটা তো না, না, এই ধরনের কোনো প্রবলেম নাই, কারণ আমরা তো সরকাররে ট্যাক্স দিয়া আমরা এই ব্যবসা বাণিজ্য আপনার তো হাসিলর সিট দেখাইলেও ঠিক। অয়, সিট দেখাইলেও কোনো অসুবিধা নাই। আপনারা যেন কোনো, আমরা সিট দেখানির পরে প্রশাসন অথবা যে কোনো কেউ যদি নিগু কমপ্লেন করে, এগু আমরা পদক্ষেপ নিমু। আপনারা এর দায়িত্বে? হয়, আমরা দায়িত্ব নিমু। আপনারা বাজার থাকি গরু কিনলে কোনো সমস্যা অইলে সিটর ব্যাপারে আপনারা দেখবা? হ্যাঁ, আমরা দেখমু। আমরা যেহেতু আমরা বাজারর সিট দিয়া আমরা বিক্রি করমু, সেক্ষেত্রে তো কেউ দায়ভার আমাদের। জি, জি। আমরা ওইটা দেখতে হইব। জি। আচ্ছা ভাই, ধন্যবাদ আপনারে। ওকে, আসসালামু আলাইকুম।